咁我講嘅字就係 trip T-R-I-P 個個人都諗啊去旅行啦。去旅行搭車又搭船，Oh my god！但係今日唔係講話去旅行嗰隻 trip 喎，今日係講 trip 另外兩個嘅用法。第一個就係 trip out， 記住唔係 trip out， 係 trip out， 因為連埋咁樣讀。通常連埋一句子你都會聽到人係咁講嘅 trip out。trip out 係咩意思咧？即係話你 high 大咗啊，你黐咗線啊，你喪咗啊，咁嘅意思。trip out in short you can say trip， 即係單一隻字 trip。I'm out, man. That nigga's tripping. 呢個影片咧就係話咩咧 ？Russell 覺得個記者咧問啲嘢 high 大咗啊，唔應該問呢啲問題啊咁啊。另一個 trip 嘅意思即係話仆親啊、跌倒啊、趴街啊。I just tripped myself， 即係話我啱啱仆低、啱啱趴街。I just tripped myself, got bruises all over， 即係話我啱啱仆親啊，而家成身都瘀晒。